พี่น้อง ช่องเจ็ดสีทีวีเพื่อคุณ เปิดตัวที่ปรึกษารายการอีสานเอ็มม็อบ อีสานเอ็มม็อบเป็นรายการของศิลปินชาวอีสานบ้านเฮา พี่น้องเอ๋ย ก่อนหน้านี้แม่นเปิดโตอีพ่อเอะ ภักดี พลล้ำ ระเบียบวาทะศิลป์ เปิดตัวที่ปรึกษารายการอีสานเอ็มม็อบเพิ่มอีกสี่คนสำคัญ พี่น้องเอ๋ย คนที่หนึ่ง ดร. พรสวรรค์ พรดอนก่อ รองผู้อำนวยการฝ่ายศิลปวัฒนธรรม วิทยาลัยนาฏศิลป์กาฬสินธุ์ พี่น้องเอ๋ย โอ้ย อาจารย์นี่เก่งเก่ง ลำม่วนม่วน เว้าจาในสะสานอีสานบ้านเฮา พี่น้องเอ๋ย เป็นฮอดรองผู้อำนวยการ เป็นฮอดด็อกเตอร์พู้นเด้อ ท่านที่สอง หัวหน้าหมอลำใจเกินร้อย บอย ศิริชัย พี่น้องเอ๋ย ท่านที่สาม หัวหน้าแล้วก็เป็นพระเอกชื่อดังของหมอลำซานเล้าบันเทิงศิลป์ บู๊ท จักรพันธ์ ลำเพลิน พี่น้องเอ๋ย ท่านที่ห้า เป็นหัวหน้าแล้วก็เป็นพระเอกหมอลำดังคณะเสียงวิหค และหมอลำดังคณะอลังการโชว์ พระเอกเสียงวิหค นก พงศกร นี่คือสี่ที่ปรึกษาเพิ่มเติมของรายการอีสานเอ็มม็อบ พี่น้องเอ๋ย เปิดตัวรับสมัครแล้วเด้อ ผู้ใดต้องการสิไปสมัคร ต้องการแสดงความสามารถในการร้อง การเต้น การเล่น การโชว์เพลงหมอลำ และกับเพลงลูกทุ่งอย่างมีเสน่ห์ รับสมัครเพศชายนะ อายุ 15 ปีถึง 30 ปี เพื่อเป็นหมอลำบอยกรุ๊ป รับเงินรางวัลและโอกาสอันสิมีผลงานและเพลงก็เป็นของเจ้าของ แล้วก็ร่วมแสดงกับช่องเจ็ดสีทีวีเพื่อคุณพร้อม บ่เป็นธรรมดาเด้อพี่น้องเด้อ นี่สมัครผ่านเว็บไซต์นี่ก็ได้ ทางไลน์ก็ได้ ทางแฟนเพจอีสานเอ็มม็อบก็ได้ พี่น้องเอ๋ย ทางเว็บไซต์เว็บดอทนี่ก็ได้ นี่ละ ตามนี่ละ ที่สิอันเอาไว้ข้างล่างคอมเมนต์นี่ก็ได้พี่น้อง ประกาศรับสมัครตั้งแต่วันนี้ถึง 30 มิถุนายน 2569 นะ จะได้เป็นดาราของช่องเจ็ดสีด้วย จะได้เป็นศิลปินด้วยนะ ผู้ชายอายุ 15 ปีถึง 30 ปี โอกาสของท่านมาถึงแล้ว ไปสมัครเลยที่รายการอีสานเอ็มป๊อป อีสานเอ็มป๊อป เอ็มป๊อปนี่สิบ่แม่นป๊อปปูล่าไปซั่นบ่เนาะ อีสานแม่นป๊อปปูล่าไปซั่นติ พี่น้องเอ๋ย โอ้ย ตั้งแต่กี้นี่ คนอีสานสามารถสิได้ไปออกรายการอันทีวี รายการช่องต่างๆ ทางกรุงเทพฯ บ่ได้ออกไปง่ายๆ ดอก บ่ได้ไปออกง่ายๆ ดอก อย่างเก่งก็ออกทางช่อง 4 ขอนแก่นบ้านเฮานี่ล่ะพี่น้องเอ๋ย โอ้ย เดี๋ยวนี้อีสานฮุ่งเฮืองเหลียงเหลี่ยม พี่น้อง เขาเจ้าจัดรายการให้คนอีสานโดยตรงเลย อีสานเอ็มป๊อป อีสานเอ็มป๊อป แล้วที่ปรึกษาก็ล้วนแต่เป็นคนมีความสามารถในแวดวงศิลปินอีสาน หัวหน้าบอย ศิริชัย หัวหน้านก พงศกร หัวหน้าบู๊ท จักรพันธ์ ลำเพลิน อีพ่อเอะ ภักดี พลล้ำ แล้วก็นักวิชาการทางด้านอีสานบ้านเฮา ดร. พรสวรรค์ พรดอนก่อ รองผู้อำนวยการวิทยาลัยนาฏศิลป์กาฬสินธุ์ พี่น้องเอ๋ย โอ้ย สุดยอด สุดยอด ชื่นชมศิลปิน ชื่นชมความสามารถของอีสานบ้านเฮา อันผู้บ่าวอีสานผู้ใดอยากไปสมัครก็สมัครด่วนเด้อ ตั้งแต่มื้อนี้จนฮอด 30 มิถุนายน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ